హాయ్ అండి, చాలా ఈజీగా సింపుల్గా ఇంట్లో మనం నెయ్యి ఎలా చేసుకోవాలో చూద్దాము. నేను ఫస్ట్ స్టోర్ చేసిన వెన్నపూస మేగడ తీసుకున్నాను. పాలు తోడు పెట్టి దాని మీద వచ్చే మేగడ తీసుకొని నేను స్టోర్ చేసుకుంటాను. మనం పాలు కూడా అందులో పచ్చి పాలల్లో మనం తీసుకొని చేసుకోవచ్చు. నేను ఇలా చేసుకుంటాను. పెరుగు తోడు పెట్టి ఎప్పటికప్పుడు పైది మొత్తం తీసి స్టోర్ చేసుకొని ఒక వారానికి సరిపోను నేను చేసుకుంటాను. దాన్ని తీసుకొని మిక్సీ జార్లో వేసుకొని మొత్తం కొంచెం వాటర్ పోసి మిక్సీ పట్టుకుంటాను. మిక్సీ పట్టుకొని కొంచెం వాటర్ పోసుకొని ఒకసారి ఇలా తిప్పుకుంటే మనకి ఇలా పైకి మొత్తం తేలిపోతుంది. చూడండి ఎంత బాగా వచ్చిందో. చాలా సింపుల్గా ఈజీగా అయిపోతుంది. నేను ఇలాగే చేస్తాను. మందపాటి బాండీలో కొంచెం తీసుకొని దానికి సపరేట్గా మనం దాన్ని చక్కగా ఉండలు చేసుకుంటూ నేను తీసుకుంటున్నాను. నాకు ఇంత క్వాంటిటీ అయింది. మిగిలిన మజ్జిగని మనం ఎందులో అయినా యూజ్ చేసుకోవచ్చు. కొంచెం పుల్లగా ఉంటే మజ్జిగ చారు చేసుకోవచ్చు, లేదా పుల్ల దోశ వేసుకోవచ్చు, బాగుంటుంది. సో ఎక్కువ స్టోర్ అయితే నేను పారపోస్తాను. ఏదన్నా 3 days 4 days అయితే మాత్రం నేను వాడుకుంటాను. దీన్ని మనం కరగబెట్టుకుందాము. ముందుగా స్టోర్ చేసుకున్న వెన్నపూస కూడా నేను వేసుకున్నాను. సో ఇది మొత్తం 1 weekది. ఎక్కువ పాలు కాబట్టి మాకు కొంచెం ఎక్కువ క్వాంటిటీ వస్తుంది. దీన్ని కరగబెట్టుకుందాం. ఇప్పుడు స్లోగా కరగబెట్టుకోవాలంటే హైలో పెట్టుకోకూడదు, సిమ్లోనే పెట్టుకొని వాడుకోవాలి. మనం హైలో పెడితే మాడిపోతుంది. ఫ్రిడ్జ్లో పెట్టుకున్నాను కదా, కొంచెం గట్టిగా ఉంది. నిదానంగా కరుగుతుంది, టైం పడుతుంది. చాలా లెంతీగా కరుగుతుందండి. చాలా స్మెల్ వస్తుంది, బాగుంది. సో అది మనకు కొంచెం అడుగున తెట్టల్లే కట్టిద్ది. అప్పుడు మనం దగ్గర పడిద్ది. అది మనకి